1帖撒羅尼迦1第5節恁樣講到：因為𠊎傳出分你兜个福音，毋係單淨用話講个，毋係單淨用話講，但係用聖靈強个力量啊！聖靈強个力量，有个確定个強个，因為在這个福音个方面，係哪儕相信，係哪儕接受佢，得到永久个生命。因為福音都係上帝拯救，分每隻人相信佢儕，係哪儕相信這个福音。福音係麼个呢？福音就係講哦，耶穌基督來到世間，死在十字架，贖人民个罪，哪儕相信佢儕，得到永久个生命。所以呢，在福音个方面有真个力量，拯救人，係哪儕相信得到永久个生命。自家世間裡歇到暫時个，自家需要得到這永久个生命。日後離開了世間，自家得到轉到天家永久生命，佮天父共下，在耶穌基督名，阿們。